সর্বপ্রথম সদকা করলে সব জিনিস, মালও বাড়ে, এমনকি কুনু কুনু কিতাবর মাঝে লেখইন সদকা করলে মানষর হায়াতর মাঝেও বরকত অইযায়, হায়াতও বাড়ি যায়। সদকা করলে কিতা অইযায়? হায়াত বাড়ি যায়, হায়াতও বরকত অইযায়। এর লাগি বেশি বেশি নফল সদকা অকল করতায়। আল্লার এক নবী হযরত দাউদ আলাইহিস সালাতু ওয়াস সালাম, নাম হুনছো নি? হযরত দাউদ আলাইহিস সালাতু ওয়াস সালামর লগে আজরাইল আলাইহিস সালাতু ওয়াস সালামর ভাইয়াফি আছলো, খাতির আছলো। কিতা আছলো? বুঝবাইতরা নি, দারোগার লগে খাতির। মালাকুল মউত আজরাইল আলাইহিস সালাতু ওয়াস সালামর লগে খাতির। কার খাতির? দাউদ আলাইহিস সালাতু ওয়াস সালামর। প্রায় সময় হযরত দাউদ আলাইহিস সালাতু ওয়াস সালামর কাছে আজরাইল আলাইহিস সালাতু ওয়াস সালাম আইতা। আবার বাদে দাউদ আলাইহিস সালাতু ওয়াস সালামে জিকার করতা, "ভাই, কিতার লাগি আইছো? দেখা করাত, গপশপ করাত না লইয়া যাওয়াত?" বুলে, "না, আপনার লগে দেখা করাত।" কিতা করাত? দেখা করাত। একদিন এই অবস্থার মাঝে হযরত দাউদ আলাইহিস সালাতু ওয়াস সালামর কাছে আজরাইল আলাইহিস সালাতু ওয়াস সালাম আইছইন, আর আইয়া যেই সময় খালি বইছইন, অউ সময় এক যুবক অউ জাগার মাঝে বওয়া। একজন যুবক অউ জাগার মাঝে বওয়া। আজরাইল আলাইহিস সালাতু ওয়াস সালামে বড় বড় চউখ করি অউ যুবকর বায় চাইছইন। কিছু সময় বাদে যুবক উঠিয়া গেছইন গিয়া। দাউদ আলাইহিস সালাতু ওয়াস সালামে কইলা, "ব্যাপার বুঝলাম না, আপনে এই যুবকর বায় বড় বেকা লাগিয়া চাইলা, ব্যাপারটা কিতা? এই যুবকর বায় আপনে বড় বেকা লাগিয়া চাইলা, বড় রাগ করি চাইলা, বড় আশ্চর্যজনক অইয়া চাইলা, ব্যাপার কিতা?" আজরাইল আলাইহিস সালাতু ওয়াস সালামে কইন, "আমার লিস্টো দুনিয়া থাকি নিবার নামর মাঝে তান নাম আইছে। কিছু সময়র ভিতরে অমুক জাগা থাকি তান জান কবজ করা অইতো, আমার কাছে লিস্ট আইছে। এখন আবদন দেখি আল্লার বন্দা অউ জাগার মাঝে রইলা, অউ আমি চাইয়ার যেন কি চাই সুন্দর সুস্থ অবস্থায় বওয়াত রইছইন, একটু বাদেউ তো তাইন দুনিয়া থাকি বিদায় নিবা গিয়া।" কে কারে কইতরা? আজরাইল আলাইহিস সালাতু ওয়াস সালামে কারে কইরা? দাউদ আলাইহিস সালাতু ওয়াস সালামরে। আল্লার বন্দায় যেমনে দেখছে, বারইছে, খালি দাউদ আলাইহিস সালাতু ওয়াস সালামর অফিস থাকি বারইয়া রাস্তাত গেছে, এক ফকির, এক ভিক্ষুক আইছে, ভিক্ষুক আইয়া কইছে, "সাব, আল্লার ওয়াস্তে আমারে কুন্তা দেউক্কা, আল্লার ওয়াস্তে আমারে কুন্তা দেউক্কা।" আল্লার বন্দায় পকেটো আত হারাইছইন, আর পকেটো আত হারাইয়া যাউ আছলো, 10 টেকা থাকউক আর 100 টেকা থাকউক আর 20 টেকা থাকউক, সব ফকিররে দিলাইছইন। ফকিরে লগালগ টেকা পাইয়াউ আত তুলিয়া দোয়া করছে, "আল্লাহ, তুমার বান্দায় আমি চাইতেউ তুমার নামে দিলাইছইন, তুমার দরবারো চাইয়ার, তুমার বান্দার হায়াতর মাঝে আল্লাহ বরকত দিলাও।" বান্দার হায়াতর মাঝে কিতা দিলাও? বরকত দিলাও। অউ তো ভিক্ষুক গেছে গিয়া, এও বিচারাও তান বাড়িত গেছইন গি। আবার কিছুদিন বাদে আজরাইল আলাইহিস সালাতু ওয়াস সালাম দাউদ আলাইহিস সালাতু ওয়াস সালামর কাছে আইছইন, হউ যে বেটা মরার কথা আছলো, এও বেটাও জাগাত উপস্থিত, আজরাইল আলাইহিস সালাতু ওয়াস সালামও উপস্থিত, বেটাও উপস্থিত, দাউদ আলাইহিস সালাতু ওয়াস সালামও উপস্থিত। দাউদ আলাইহিস সালাতু ওয়াস সালামে কইলা, "ভাই আজরাইল, হিদিন্নু কইলায় অটা অ মিনিটর সময় অমুক জাগাত অউ বেটার জান কবজ করতায়, তুমার কাছে লিস্ট আইছে, বেটা তো এখনো আমার সামনে বওয়াত, ব্যাপার কিতা?" আজরাইল আলাইহিস সালাতু ওয়াস সালামে কইন, "ই প্রশ্ন ইখান আমিও আল্লারে করছলাম।" আল্লায় কইন, "হুনছো না নি, আমার বন্দায় সদকা দিছলো আর ভিক্ষুকে দোয়া করছলো, আল্লাহ হায়াতর মাঝে বরকত দেও, আমি আল্লায় তার হায়াত বাড়াইয়া বরকত দিলাইছি।" তাইলে বুঝা গেল সদকায় বলা দূর অয়, সদকায় হায়াতর মাঝেও কিতা অয়? বরকত অয়।